꿈을 꾸었다. 그 여자는 죽어가고 있었다. I've been watching her. Millions of South Koreans still have our But she has no idea that she's in danger. 이번 주 화제의 인물은 전 주 유엔 대사 서문주 씨. 백산호 씨, 내가 당신을 어떻게 믿어요? 남편인 정준익 의원이 정치적 유산을 이어받아야죠. 일 때문에 본인이 위험에 빠질 수도 있어요. 손에 있는 유일한 열쇠가 백산호 씨예요. 한번 열어보고 싶어요. 어디로 통하는 있지? 누가 왜 나를 그 자리에 불렀는지 알아내야죠. 목숨 걸고 하려던 일이 있다면 제가 끝내려고요.